อต้อนรับเข้าสู่ช่องป้าจำลองสหายหลายคน นี่ก็มาแกงเห็ดละโงก แกงเห็ดละโงก ทำเมนูแกงเห็ดละโงกเด้อ เห็ดละโงกได้สี่ห้าดอก นอกนั้นก็เห็ดรวมมิตร แกงให้มันสุกได้ มันสุกมันเบื่อได้ นี่ สิ น่ากินไหม ปิดก่อน ยังบ่ได้กินข้าวมาแต่หาเห็ดค่ะ คุณยายค่ะ แล้วก็เห็ดยังบ่หมด ล้างอยู่ แกงให้มันสุกๆๆ เพราะว่าเห็ดละโงกสีขาวด้วยนะ เดี๋ยวไม่ต้องปิดฝาหม้อ ให้มันออกน้ำ อันตรายออกก่อน อยากกินร้อนๆ นะ กินไรก็บ่อร่อย จวดเจียดแท้ ต้องเอาน้ำปลาสิ มันจะบ่เค็ม เอาน้ำปลาใส่ เอาน้ำปลา ปิด ให้มันสุกๆ ก่อน เสร็จแล้ว ไม่ได้แกงเยอะ แกงถ้วยเดียว แกงเยอะมันกินไม่หมด เมื่อเช้านี้ก็แกงลงวัด แกงพอดีแซ่บ แกงพอดีกินหมดนะ ไม่ต้องใส่น้ำเยอะ ใส่น้ำพอดียาย เห็นไหม ตักเสิร์ฟกินได้ พอดีเลย สีใส่ตะไคร้พร้อมได้ยาย ยายชอบใส่ตะไคร้มันหอมค่ะ โอเคค่ะเนาะ ขอจบคลิปแค่นี้ค่ะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้คุณยายด้วยนะคะ ขอบคุณค่ะ ไปกินข้าวด้วยกันค่ะ